ఫ్యాషన్ ప్రపంచంలో ఎప్పటికప్పుడు కొత్తదనం వస్తుంటుంది కదా. అందుకే పాత వాటికి కొత్త పూతలు అద్దుతుంటారు. అందులో భాగంగానే కొప్పు సింగారం మళ్లీ ఈ తరాన్ని పలకరించేసింది. చీర కట్టుకో ఏ జట్టు స్టైల్ అయినా నప్పుతుందో లేదో తెలియదు కానీ సిగ మాత్రం ఖచ్చితంగా అదిరిపోతుంది. చూసిన వాళ్లంతా కొప్పు చూడు కొప్పందం చూడు అంటూ పొగిడేయాల్సిందే. అడ్డమైనవి తిని తాగి వేళాపాళలేని జీవితాలు గడిపి ఆరోగ్యం నాశనమై అందరికి జుట్టు రాలిపోయి ఒకటే గోల. ఇలాంటి వారి కోసం ఇప్పుడు సరికొత్త పరిష్కారం వచ్చింది. దీన్ని జాగ్రత్తగా చూస్తే మతిపోతుంది. ఒకప్పుడు జుట్టు అందమంతా కొప్పుతోనే ముడిపడి ఉండేది. కానీ ఫ్యాషన్ రంగంలో వచ్చిన మార్పులతో సరికొత్త హెయిర్ స్టైల్స్ పుట్టుకొచ్చాయి. కామానే తప్ప ఫుల్ స్టాప్లుండని ఆధునిక హెయిర్ స్టైల్స్ ట్రెండ్ ఇప్పుడు నడుస్తోంది. ఇప్పటి అమ్మాయిలకు తగ్గట్టు పోనీటైల్ ఉన్న కొప్పు పెట్టుకునేలా రెడీమేడ్ ముడులొచ్చాయి. ఇప్పుడు వాటిల్లోనే అలంకరించినవి దొరుకుతున్నాయి. పొడవైన కురుల్ని 3 సార్లు అలా తిప్పి ఇలా ముడి వేసుకుంటే సరిపోదు. ఆ కొప్పు కుదురుగా రావాలంటే దానికి ఎంతో ఓర్పు నేర్పు కావాల్సిందే. అంతేనా, దాని అలంకారానికి ఎంతో సమయమూ అవసరమే. మరి అదంతా కాసేపు పక్కన పెట్టేయండి. ఏది ఏమైనా సరే పెళ్లికో పేరెంటానికో ప్రత్యేక ఆకర్షణగా నిలవాలంటే చక్కని చీర కట్టి హుందాతనాన్ని వెంట తెచ్చుకుని కొప్పు వేసుకోవడం అంటేనే మాకిష్టం అనే అమ్మాయిలు లేకపోలేదు. అలాంటి వారి కోసమే వాళ్ళ ఆనందాన్ని తీరుస్తూ ఆ పనిని క్షణాల్లో చేసి పెట్టడానికి ఇదివరకు కొప్పుల క్లిప్పులు వస్తే ఇప్పుడేమో స్టోన్ వర్క్, ఆర్టిఫిషియల్ ఫ్లవర్ డెకరేషన్, యాక్సెసరీస్ తో రెడీమేడ్ బన్స్ వచ్చాయి. ఎలాస్టిక్ బ్యాండ్ లాగే సాగే ఈ కొప్పును మన ముడిపైన తగిలించుకుంటే చాలు. రకరకాల ముత్యాలు, మెరిసే రాళ్లు, రంగుల పూలు, చిన్న చిన్న క్లిప్పులతో తయారు చేసిన ఆ కొప్పులు సిగకి ప్రత్యేక సింగారం అవసరమే లేకుండా చేస్తున్నాయి. కట్టు బొట్టుతో పాటు జుట్టు రంగుకి సరిపోయేట్టుగా వేరువేరు జడపాయలు, అల్లికలు, అలంకారాలతో దొరుకుతున్నాయి డెకరేటివ్ బన్స్. విడివిడిగా కొప్పు అందాన్ని పెంచే హెయిర్ యాక్సెసరీలు పెట్టుకుని అవి సరిగ్గా అమరాయో లేదో, కాసేపటికి పడిపోతాయేమో అంటూ సందేహాలేమీ పెట్టుకోకుండా నిశ్చింతగా ఉండొచ్చు. ఏదైనా ఫంక్షన్ కు వెళుతుంటే గంటలు గంటలు సమయం వెచ్చించకుండానే పిన్నులు, జడబిళ్లలు పెట్టుకోకుండా ఈ ఒక్క కొప్పును అలా తగిలించుకుంటే చాలదు.